ކޮކޯ؟ ކޮކޯ؟ އޯއި ދައްތާ. އާދެބަ އެއްކަން. މިރޭ އެބަހުރި ރޮށިވެސް. ރޮށިތަ ކާނީ؟ ހިތަށް އަރާ ދައްތަ ނެތްނަމަ އަހަރުންނަށް މިހާ އުފަލުގަ އުޅެވޭނެބާއޭ. ތިހެން ނުބުނެ ކޮކޯ. ދައްތަ ނެތަކަސް ކޮއްކޮމެންނަކަށް ގޯހެއް ނުވާނެ. ކޮންއިރަކުންތަ ޓެސްޓު ނިމެނީ؟ ވަރަށް އަވަހަށް ނިމޭނެ. ހީވަނީ ވަރަށް ރަނގަޅު ކާމިޔާބެއް ލިބޭނެހެން. ދައްތައަށް ތިކަން އެނގޭ. ކޮބާތަ ޝުހުދާ މިހާރު؟ ކައިފިތަ؟ ނޭނގެ. ބޭރަށް ގޮއްސަވި. ބުނި ރައްޓެއްސަކާ ބައްދަލުކޮށްލާފަ އެބަ އަންނަމު. ނޭނގެ މިހާރު އުޅޭ ނޫޅޭ ގޮތެއްވެސް. ބައެއްފަހަރަށް ބަސް ގަބޫލު ނުކުރާތީ ވަރަށް ފޫހިވޭ. އެކަމް ކޮއްކޮ ޖެހޭނެ ޝުހުދާ ވިސްނާދޭން. އޭރުން ރަނގަޅުވާނީ. ބައެއްފަހަރު ދައްތަ ވާހަކަ ދެއްކުމުން އޭނަ ހުންނާނެ ހިތްހަމަނުޖެހިފަ. އެހެން ދައްތަ މާބޮޑަކަށް ނުވިސްނަން އޭނައަކާ ވާހަކަ ދައްކާކަށް. އަޅުގަނޑު ވަރަށް މަސައްކަތް ކުރާނަން. އެކަމަކު އެހާ ގޮތްދޫ ނުކުރާ މީހުންނާ ވާހަކަ ދައްކަން ވަރަށް ފޫހިވޭ. އޭނަ އުޅެނީ އުޅޭނެ ގޮތަކަށް. އެއްވެސް ވަރަކަށް ނުވިސްނާ. މިހާ ރަނގަޅުވާނީ އޭނަ އުޅޭނެ ގޮތަކަށް އުޅެން ދޫކޮށްލިއްޔާ. މީހުން ބުނާތީ އަހަން. ދުވާމަހެއްގެ ނިގުލުގަ ހިފެހެއްޓުމަކީ ބޭކާރު ކަމެކޭ. ކޮންމެ ގޮތެއް ވިޔަސް ޝާހުޒާދާ ކޮއްކޮ އެއީ. ޝާހުޒާދާ ބަލަންޖެހޭނެ އޭނަ އުޅޭ ނޫޅޭ ހުރިހާ ގޮތެއް. މާދަމާ ކަމެއް ގޯސްވެގެން ވެސް އެކަމާ ހިތާމަ ކުރަން ޖެހޭނީ ހަމަ ދައްތަމެންނެއްނު. އެހެންނުން ދޯ؟ އެއީކީ މާދަމައަށް ވިސްނާ މީހެއް ނޫން. އެހެން ނޫންނަމަ އެހެނެއް ނޫޅޭނެ. އެކަމް ކޮއްކޮ ވާނެ އޭނަ ވިސްނާދެވޭތޯ މަސައްކަތް ކުރަން. ހާދަ ހިތްހަމަނުޖެހިފަ ތިހިރީ. ކިހިނެއް ތަނެއްކާ ވީ؟ ނޭނގެ. އަހަރެން މިހާރު ނުވޭ އެއްގޮތަކަސް ގެއަށް ވަންނަ ހިތެއް. އަބަދު މިހާރު އެމީހުން އެއްޗެހި ކިޔަނީ. ހީވަނީ އެހެން ފަދަ ކަމެއްހެން. އަޅާ ނުލާބޭ. އެމީހުން ދައްކާ ވާހަކަ އަޑު ނީވޭ ކަމަށް ހަދާބަލަ. އޭރު ހުންނާނީ ރަނގަޅަށް. ތިހެންނެއް ނެހެދޭނެ. އެމީހުން ހުރިހާ ވާހަކައެއް ދައްކަނީ އަހަންނަށް އަޑުއިވޭވަރަށް. އެހެން ވެއްޖިއްޔާ ޖެހެނީ ކަންފަތް ބީރުކުރަން. އެމީހުން ބުނާ ގޮތެއް ދުވަހަކުވެސް އަހަންނަކަށް ނެހެދޭ. ދެން ނޭނގެ. ވަރަށް ފޫހިވޭ. ޝުހު ސިގަރެޓްވެސް ބޮންތަ؟ ހައްސާން ވެސް ތި ހަމަ ބޮނީނު. އެއީ ކީއްވެގެންތަ؟ އަހަރެން ވަރަށް މަދުން ބޮނީ. އެކަމަކު ކުރިން ނޭނގެ ޝުހު ތިކަން ކުރާ ކަމެއް. އަންހެން ކުދިން ވާނެ ސިގަރެޓް ބޯކަށް. އެހެން. އެކަމް މި ފޮށީގެ ބޭރުގަ ނެތް އެހެން ލިޔެފަކާއެއް. ކޮންމެ ކަމެއް ހަމަ ލިޔުމުން ފެންނަން އޮންނަން ޖެހޭތަ؟ ދެން އެހެންވީރު ހައްސާން ކީއްވެ ސިނގިރޭޓް ބޯނީ؟ ކޮން ފައިދާއެއް ވާތީ ސިނގިރޭޓް ބޯނީ؟ ދެން އަހަންނަކަށް ނޭނގެ ބުނާނެ އެއްޗެއް. ކޮބާ؟ އަނގަ ބެދިއްޖެއެއްނު. ހައްސާން ވެސް އަހަންނާ ގުޅެން ބޭނުމީ އަހަރެން ކުރާ ކަންތައްތަކާ ނުބެހި ހުރެ. އޯކޭ، އޯކޭ، ދެން ނުބެހޭނަމޭ. ޝުހުދާ ބޮލުގަ ރިއްސާތަ ސިގަރެޓް ބުއީމަ؟ އެއްވެސް ކަމެއް ނުވޭ. އަނެއްކޮޅުން މީ އަހަރެން އަލަށް ކުރާ ކަމެއް ނޫނޭ. އެހެން ނޫނަސް އަހަރެން ބޮލަކު ނުރިއްސާ. މީ އަހަރެން އަލަށް ކުރާ ކަމެއް ނޫނޭ. ޝުހުދާ ތީ ކޮންތާކުން؟ މިހާރު ގަޑިން އެހެރަ 12 ގަޑި ބައިވަނީ. ދައްތަ ނުޖެހޭނެ އަހަރެން އުޅޭ ތަނެއް ބަލާކަށް. އަހަރެން އެބަ ބަލަންތަ ދައްތަ އުޅޭ ގޮތެއް؟ ޝުހުދާ ތިގޮތަށް ވާހަކަ ދައްކަން ދަސްކޮށްދިނީ ކާކުތަ؟ މިނޫން ގޮތަކަށް ވާހަކައެއް ނުދައްކާނަން. އަހަރެން މިގެއަށް އަންނަ ކޮންމެ ފަހަރަކު ކޮންމެސް ވަގުތަކު ކޮންމެސް ޝަކުވާއެއް ކުރާނެ. އަހަރެން ހިތަށް އަރާ މިނޫން ދުވަހެއް އަހަންނެއް މިގޭގަ ނާންނާނެ ބާއޭ. ބައެއްފަހަރު ހިތަށް އަރާ އަހަންނެއް މިއުޅެނީ އަހަރެންގެ ގޭގަ ބާއޭ. ހާދަ ސިނގިރޭޓު ވަސް ދުވޭ. މިހާރު އަނެއްކާ ސިނގިރޭޓު ބޯން ފެށީތަ؟ ކޮންތާކު އުޅެފަ ތިއީ؟ އަހަރެން ކޮންމެ އެއްޗެއް ބުޔަސް ދައްތައަކާ ނުބެހޭނެ. ދައްތަ މިގޭގަ އުޅޭއިރު ދައްތަވެސް ބެހޭނީ ދައްތަވެސް ބެހެން ޖެހޭ ކަންތައްތަކާ. ނޫނީ މާ ރަނގަޅެއް ނުވާނެ. ދައްތަ މި ސުވާލު ކުރަނީ ސުވާލު ކުރަން ޖެހިގެން. އޭނަ މިއަދު ދައްތަގެ މަގާމުގަ ހުންނާނީ ޝުހުދާ. ދެން ބުނެބަލަ. މިހާ ގިނައިރު ވަންދެން ކޮންތާކު އުޅެފަ ތިއީ؟ ކީއްވެގެންތަ ކުއްލިއަކަށް ތި ސިނގިރޭޓު ބޯން ފެށީ؟ އެއީ ސޫދާ ކޮން ކަމެއް ނުކުރެވިގެންތަ؟ އަހަރެން މީ ރައްޓެއްސަކާ ކޮފީއަކުން. މިހާރު ދެން މިދަނީ ނިދަން. އަހަރެން މީނީ ވަރަށް ވަރުބަލިވެފަ. އިތުރަށްވެސް ސުވާލެއް ކުރާނެ ކަމެއް ނެތް. އަހަންނަކަށް ޖަވާބެއް ނުދެވޭނެ. އޮފީހުގެ ހުރިހާ މަސައްކަތެއްގެ ރިޕޯޓު މިއަދު ގެންނައްޗޭ އިނގޭ. ކޮބާ ކިހިނެއްތަ އޮފީހުގެ މަސައްކަތްތައް ދާދޭ؟ މިހާރު ބަރާބަރު. މިހާރު އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަށް ފުލް ސްޕީޑުގަ މަސައްކަތް އެބަ ކުރެވޭ. ވަރަށް ފަސޭހަ މިހާރު. ކޮބާ ކިހިނެއްތަ އަމިއްލަ ކަންތައްތައް؟ ވަރަށް ރަނގަޅު އިރާދަކުރެއްވިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އެ އެވަރު ކަމެއް ނޫން. އެކަމާ އެވަރަށް ނުވިސްނާ. އެކަމަކު އަހަރެން ހިތަށް އަރާ ފަރުހާނާ ހުސްކޮށް ތި އިންނަނީ ކީއްވެބާއޭ؟ އަނެއްކާ އިންނަނީ މީހަކު ނުވަނީތަ؟ ހައްސާނަށް ކިހިނެއް އެނގޭނީ އަހަންނަށް ކަމުދާ މީހަކު ނުފެނިގެން މަޑުކުރަނީ ނޫން ކަމެއް ވެސް. ތީގެ މާނައަކީ ފަރުހާނާގެ ދިރިއުޅުމަށް ކަމުދާ މީހަކު އައުމުން އެމީހަކަށް ފުރުސަތު އެބައޮތޭތަ؟ އެ ދުވަހެއް އައުމުން އެކަމަށް ގޮތެއް ނިންމަން އެނގޭނެ. ދެން މަސައްކަތް ކުރިއަށް ގެންދޭ. ކޮން ސިނގިރޭޓު ވަހެއްތަ މިތަނުން މި ދުވަނީ؟ މީ ކޯއްޗެއް؟ ތީ ސިނގިރޭޓް ބަޓް ބުރިއެއްނު. އެވަރުވެސް ނޭނގެނީތަ؟ މީ ކޯއްޗެއްކަން އިނގޭތީ މި ސުވާލު މި ކުރީ. މީ ކާކު މިތަނަށް ގެނައި އެއްޗެއް؟ އެއޮތީ ކޮން ލައިޓަރެއް؟ ދައްތަވެސް ދެން ތި ހުރިހާ ސުވާލެއް ނުކޮށް މިތަނުން ނިކުތީ އަހަންނަށް ރަނގަޅު. ކޮއްކޮ މިހާރު ސިނގިރޭޓުވެސް ބޯން ފެށީތަ؟ މައްސަލައެއްތަ އެއީ އަހަރެން ސިނގިރޭޓް ބުއިން؟ އަހަރެން ނޫނަސް އެތައް ބައިވަރު އަންހެން ކުދިންނެއް ސިނގިރޭޓް ބޮއެ. އެހެން ނޫނަސް ދައްތަ ކޮންކަމަކާ ހާސްވަނީ؟ އެހެން ނޫނަސް ދައްތަ ތިއުޅެނީ ރަނގަޅަކަށް ދެން އެ ނިމުނީނު. ތީ އަހަރެންގެ ހުރި ހަމައެކަނި އެއްބަނޑު އެއްބަފާ ކޮއްކޮ. އެހެންވީމަ ތި ކޮއްކޮއަށް ދެރަގޮތެއް ވާނަމަ، އެކަމާ އެންމެ ދެރަވާނީ ހަމަ ދައްތަ. އެހެންވެގެން މި ވާހަކަ ދެއްކެނީ. މައިންބަފައިން ނެތަސް އަހަރުމެންނަށް މިގޭގަ ކޮން ކަމެއް އުނިވަނީ؟ ކީއްވެތަ ކޮއްކޮ ތިހާ ބޯހަރުވެގެން ތިއުޅެނީ؟ ހެޔޮނުވާނެއްނު ތިހެން ދުނިޔޭގަ އުޅޭކަށް. އަހަންނަށް ވިސްނަދޭން ދައްތަވެސް ކޮންމެހެން އުޅޭނެ ކަމެއް ނެތް. އަހަންނަށް ރަނގަޅީ ދައްތަވެސް މި ކޮޓަރިން ނިކުތީ. ހަމަ މިހާރު ތި އެއްލާލަ. އެހެންނޫނީ ދައްތައަށް މި ގޮވަނީ. މީ އަހަރެންގެ ލައިފް. މިކަމަކާ އެއްވެސް މީހަކާ ނުބެހެވޭނެ. އަހަރެން އުޅޭނީ އަހަރެން ބޭނުން ގޮތަކަށް. ދެން މިހާރު އަހަރެން ކޮޓަރިން ނިކުމޭ. ކޮއްކިއަށް އަދި ވިސްނޭނެ ދައްތަ މި ދައްކަނީ ރަނގަޅު ވާހަކަކަން. އެ ދުވަހަކު ކޮއްކޮ ވަރަށް ދެރަވާނެ. އަނެއްކާ ހާދަ ގިނަ ކޮފީ ދޭ ދުވަސްކޮޅެއް. އަނެއްކާ ބޭނުންވާ މަޤްޞަދު ހާސިލްވަނީތަ؟ ތިހެން ބުންޏަސް އޯކޭ. ހުރިހާ ކަމެއް ވެސް އަހަރެން ބޭނުންވާ ގޮތަށް ދާކަމުގެ ނިޝާންތައް ފެންނަން ފަށައިފި. އެހެން ދޯ ތިބުނީ؟ މާނައަކީ ހައްސާނު ތި އުފަލުގަ އަހަރެން ވެސް ބައިވެރިކުރަން ބޭނުންވީ ދޯ؟ ހާދަ ރަނގަޅޭ ހައްސާން. ތީ އެކުވެރިންނަކީ. ދެން ބުނެބަ، ކިހިނެއްތަ ހުރިހާ ކަމެއް؟ ކުރިން ބުނިހެން ވަރަށް ބަރާބަރު. އަހަރެން މި ވިސްނަނީ ޝުހުދާ އިންނަން. އޭރުން އަހަންނަށް އަރާމުގަ މި ދުނިޔޭގަ އުޅެވޭނެއްނު. ޝުހުދާ އަތުގަ އެބަހުރި އަހަރެން ބޭނުންވާ ހުރިހާ އެއްޗެއް. ދެން ކީއްކުރަންތަ ލަސްކުރަންވީ؟ އެކަމަކު އަދި ޝުހުދާ ކިޔަވާ ނުނިމޭނު. އެމީހުންގެ އާއިލާ ގަބޫލުވާނެތަ އަނެއްކާ؟ މި ޒަމާނުގަ އާއިލާގެ ރުހުން ހޯދާކަށް ނުޖެހޭނެ. އަންހެން ކުއްޖާ އޯކޭވީމަ ނިމުނީ. މީ އެހާ ފަސޭހަ ޒަމާނެކޭ. އަދިވެސް ސިނގިރޭޓް ބޮންތަ؟ ތަންކޮޅެއް މަދުން މިހާރު ބޮނީ. ދެން ހީވަނީ އެކަމު ހުއްޓާލެވޭނެހެން. ތިހެން ހުރިހާ އެންމެން ވެސް ބުނަނީ. އެކަމަކު ތީ އެއްވެސް މީހަކަށް ވާކަމެއް ނޫން. ތިކަން ދެން ހުއްޓާލަބަ. ދެން ތިކަންތައް ވެސް ވާނެ. ކޮބާތަ އޮފީސް؟ ކިހިނެއްތަ ވަނީ މިހާރު؟ ކުރިން ބުނީމެއްނު އޮފީހުގެ ބޮޑުމީހާ ހުންނަނީ ހައްސާނާ އަޅައިގަނެފައޭ. ކުރިން ދުވަހު ދެއްކި ވާހަކައިން އަހަންނަށް ހީވީ ހައްސާނު އޭނައާ އަޅައިގަނެފަ ހުރިހެން. އަނެއްކާ ރަނގަޅަށްތަ މި ބުނެވުނީ؟ ތީ ދޮގެއް ނޫން. އަންނަވަރު ދުވަސްވެފަ ހުއްޓަސް ވަރަށް އަޅައިގަންނަ ގޮތުން ހުންނަ މީހެއް އެއީ. ރަނގަޅަށް ދަންޏާމު އެކަން ކުރަން ދެން މި ވިސްނަނީ. ކުރާ ކަމެއް ވިސްނައިގެން ކުރާތި، ނޫނީ ފަހުން ދިމާވެދާނެ މާ ދެރަ ގޮތެއް. އަނެއްކޮޅުން ތިހެން ކަންތައް ކުރީމަ ޝުހުދާ ކީކޭ ހިތަށް އަރާނީ؟ މި ޒަމާނުގަ ބަލަން ޖެހެނީ އަރާމުގަ އުޅެވޭނެ ގޮތަކަށް. އަހަރެން ވަރަށް ބޭނުމޭ ތަނަވަސް ދިރިއުޅުމެއް އުޅެން. އެކަމަށް މަގުފަހިވާ ގޮތަށް އަހަރެން ކަންތައް ކުރާނީ. އޭރުން ނިހާދުވެސް ވާނީ ފައިދާ. ހަމަގައިމުވެސް ގެއްލުމެއް ނުވާނެ. އިނގިދާނެތާ ތި ވާގޮތެއް ވެސް. ކަމެއް ނުލިބިގެން އުޅޭއިރު އެންމެން ވެސް ބުނާނެ ތިހެން. ލިބުނީމަ ގިނަ ފަހަރަށް ހަނދާން ނުހުންނަތާ ހިތުން ވެސް ފިލައިގެން ދާނެ. ދެން އަހަންނަކަށް ތިހެނެއް ނުވާނެ. ދެން ގަބޫލުކޮށްބަ. އޭ، އަވަސްކޮށްލާ ހިނގާ ދެން ދާން. ކޮބާ އާލިމް، އާދެ ކާންދާން. ކޮބާ ހައްސާން، އާދެ ކާންދާން އާދެ. ތަންކޮޅެއް ފަހުން ދާނެ. އަހަރެން ގޮސްދާނަމޭ. އަހަރުން އަންނަންދެން އޮފީސް ރަނގަޅަށް ބަލައްޗޭ. ހައްސާން މިއަދު ކާންވެސް ނުދާ ދުވަހަކީތަ؟ ކާންދިނުމަށްވުރެ މަސައްކަތް މާ މުހިއްމު. އެހެންވެ މަޑުކޮށްލީ. އެހެން ދޯ މިވީ. ތިހާ މަސައްކަތް ކުރާހިތުން ކުރާ މުވައްޒަފަކު ހިއެއް ނުވޭ މި އޮފީހުގަ އުޅޭނެހެނެއް. މަސައްކަތް ކިތަންމެ ވަރަށް ކުރިޔަސް ބަރާބަރަށް ގަޑިން ގަޑިއަށް ކާން ހަނދާން ބަހައްޓަން ޖެހޭ. އޭރުން ފުލް ސްޕީޑުގަ މަސައްކަތް ކުރިޔަށް ދާނެ. އަޅުގަނޑަކީ ތި ހުރިހާ ކަމަކަށް ވިސްނާ މީހެއް. ހިތަށް އަރާ ފަރުހާނާ ކީއްވެބާއޭ އަހަންނަށް ތިހާ ރަނގަޅީ. އަހަންނަކީ އަބަދުވެސް މީހުންނަށް ހެޔޮކޮށް އުޅޭ މީހެއް. އެއީ އަހަރެން މިޒާޖުގަ ހުންނަ ގޮތް. އަނެއްކާ ހައްސާނު ހިތްހަމަނުޖެހޭ ކަހަލަ ވާހަކައެއް ދެއްކެންޏާ ހައްސާނު ބުނެއްޗޭ އަހަރެން ކާރީ. ތި ދައްކާ ވާހަކަ ގޯހެއް ނޫން. އެކަމަ އަޅުގަނޑު ބޭނުން ފަރުހާނާއާ ވަކިން ބައްދަލުކޮށް ވާހަކަ ދައްކާލަން. ކިހިނެއް ވާނީ ތަންކޮޅެއް ފަހުން އަހަރެމެން ޑިނާއަކަށް ދިޔައްޔާ؟ މައްސަލައެއް ނެތް، ހަމަ ރަނގަޅުވާނެ. ހައްސާނު ދޯ ދޭނީ؟ ދައުވަތު މިދިނީ މިކޮޅުން. އެހެންވީމަ ބިލުގަ ހިފާނީވެސް މިކޮޅުން. މައްސަލައެއް ނެތް، ފްރީ ރެޔަކުން ދާނީ ދޯ؟ ދެން އަވަހަށް މަސައްކަތް ކުރިޔަށް ގެންދޭ. ޑިނަރއަށް ގޮސްވެސް ތިބުނާ ވާހަކަތައް ދައްކާލެވޭނުން ދޯ؟ ހާދަ އަވަހަކަށް ތި ނިކުތީ؟ އަހަންނަކީ ގަޑިއަށް ފަރުވާތެރި ކުއްޖެކޭ. އެކަން މިއޮތީ ފެންނަންތާ؟ އަރާ. ކޮންތާކަށް ދާނީ؟ ހައްސާން ބޭނުން ތާކަށް ދޭ. އެހެންވީމަ ދާނީ ދުއްވާލަން. ދެން އޯކޭ، ހިނގާ ދުއްވާލަން. ތަންކޮޅެއް އަލިމަޑު ހިސާބެއްގަ ދޯ ތިބޭނީ. މައްސަލައެއް ނެތް. ހައްސާން، ވާހަކައެއް ބުނަންތަ؟ ބުނެބަލަ. މިއަންނަ ހަފްތާގަ އަހަރެންގެ ކޯސް ނިމޭނެ. އެހެންވީމަ އަހަރެން ބޭނުންވަނީ ވީހާވެސް އަވަހަށް ހައްސާނާ ކައިވެނި ކުރަން. އަނެއްކާ ޝުހޫގެ ފެމިލީ އެއްބަސްވާނެތަ މިކަމަށް؟ ކޮން ފެމިލީއެއް؟ އަހަރެން ނިންމާ ގޮތާ ދެކޮޅު ހެދޭނެ މީހަކު އަހަރެންގެ އާއިލާއަކު ނުހުންނާނެ. އަނެއްކޮޅުން އަހަރެންގެ މައިންބަފައިން ވީ ނިޔާވެފަ. އަހަރެންގެ ކަންތައް ބަލަމުން ގެންދަނީ ދައްތަ. އަހަރެން ބުނި ކޮންމެ ގޮތަކަށް ދައްތަ ޖެހެނީ ރުހެން. ތިހެންވީރު ހަމަ އަވަސް ކުރަންވީ. ޝުހޫ ބޭނުން ގޮތަކަށް ތިކަންތައް ގެންދަންވީ. އަހަރެންގެ ވެސް ޝަކުވާއެއް ނެތް. ޒުވާން އުމުރުގަ މީހަކާ އިނުމަކީ އަހަރެން އަބަދުވެސް ދެކޭ ހުވަފެނެއް. އެކަން ހަގީގަތަކަށް ހަދަން އަހަރެން ވަރަށް ބޭނުން. ހައްސާން އަހަރެން ދެކެ ވަރަށް ލޯބިވޭތަ؟ ވަރަށް، ވަރަށް، ވަރަށް ލޯބިވޭ. ޝުހޫ ތީ އަހަރެންގެ ހުރިހާވެސް މީހަކީ. އަހަންނަށް ޝުހޫއާ ނުލާ މިހާރަކު ނޫޅެވޭނެ. އަހަރެންވެސް ވަރަށް ބޭނުން ވީ އެންމެ އަވަހަކަށް އަހަރެންގެ މީހަކަށް ޝުހޫ ހަދަން. އެހާވެސް ލޯބިވޭ ޝުހޫ ދެކެ. ކޮއްކޮ އެއްވެސް ވަރަކަށް ދައްތަ ދެއްކި ވާހަކަޔާ ދޭތެރޭ ވިސްނާލިންތަ؟ އަހަންނެއް ނުވިސްނަން. ކީއްކުރަންތަ އެކަމާ ވިސްނަންވީ؟ އަހަންނަކަށް ހިއެއް ނުވޭ ވިސްނަންޖެހޭ ވަރު ކަމެއް ހެންނެއް. އަހަރެން ބައެއްފަހަރު ހިތަށް އަރާ، ޝުހުދާ ތީ އަހަރެންގެ އެއްބަނޑުއެއްބަފާ ކޮއްކޮ ބާވައޭ. ކޮންމެ ގޮތެއްވެސް އަހަރެން ވާނީ ޝާހުޒާދާގެ ކޮއްކޮއެއް. އެކަން ދުރެއް ނުކުރެވޭނެ. ދެން އަހަރެން އުޅޭ ގޮތާމެދު ހިތްހަމަ ނުޖެހެންޏާ، އެއްޗެކޭ ނުކިޔާ މަޑުން އިނީމަ ވީނު. އެހެނެއްވެސް ނުވާނެ. އަހަރެންގެ ހުރި އެންމެ ކޮއްކޮޔަކު ހަލާކުވެގެން ދާތަން ދެކޭކަށް އަހަރެންނަކަށް ނުހުރެވޭނެ. އެހެންވެ އަބަދު މި ވާހަކަ މި ދެއްކެނީ ވެސް. ދެން އަޅާ ނުލާ. އަހަރެންގެ ދިރިއުޅުން ކުރިއަށް ގެންދާނެ އަހަރެން. މިކަމާ ދައްތަ ހިތާމަ ނުކުރޭ. ކޮއްކޮ ދެން މިހާރު މިތަނުގައި ސިނގިރޭޓް ބޯން ފެށީތަ؟ ތީ ދެން ކިހާ ދެރަ ކަމެއް. މީ އަހަރެންގެ ވެސް ގެ. މިގޭގަ އަހަރެން ވެސް ބޭނުން ކަމެއް ވާންޖެހޭނެ. ދައްތަ ވެސް އެކަން ގަބޫލު ކުރަން ޖެހޭނެ. ކޮއްކޮ ތިއުޅެނީ މިގޭގަ ކޮން ބާރެއްތަ ނުލިބިގެން؟ ކޮއްކޮ ބޭނުންވަނީ ތިހެން އުޅެން ދޯ؟ ތިހާ ޅައުމުރުގަ ނުވާނެ ސިނގިރޭޓު ބޯކަށެއް. ފަހުން ތީގެ ސިއްހީ މައްސަލަތައް ނިކުންނާނެ. އެދުވަހަކުން އޮންނާނީ ވަގުތު ފާއިތުވެފަ. އަހަރެން ބޭނުމެއް ނޫން އަހަރެންގެ ހުރި ކޮއްކޮ އެހާލުގަ އުޅޭތަން ދެކޭކަށެއް. އެހެންވެގެން ދައްތައަށް މި ވާހަކަ މި ދެއްކެނީ. ދައްތަ ހިތާމަ ނުކުރޭ. އަހަރެން މިކަން ކޮށްގެން ދައްތައަކަށް ގެއްލުމެއް ނުވާނެ. މިހާރު މިގޭތެރޭ ސިނގިރޭޓްވެސް ބޯން ފެށީތަ؟ ޝުހުދާ ކިހިނެއް ވެގެންތަ ތިއުޅެނީ؟ މީ ދައްތަޔާ ބެހޭކަމެއް ނޫން. އަހަރެން ބޭނުން ކަމެއްވެސް މިގޭތެރޭގަ ވާންޖެހޭނެ. ދައްތަވެސް ބޭނުން ކަމެއް އެބަ ކުރަމެއްނު. އަހަރެން ޝަކުވާއެއް ކުރިންތަ؟ ތިނޫން ކޮންމެ ކަމެއް ކުރިޔަސް ދައްތަ މައްސަލައެއް ނުޖައްސާނަން. ތީ ކުރަން ހެޔޮވެސް ވާވަރު ކަމެއް ނޫން. ޝުހުދާ ކޮން ކަމެއް ހާސިލް ނުވެގެންތަ ތި ފާޑަށް ތިއުޅެނީ؟ ތިހެން އުޅުނީމަ މީހުން ދައްތަޔާ ދިމާއަށް ކިޔާނީ ކީކޭ؟ އަހަރެން މިހެން އުޅެގެން ދައްތަޔާ ދިމާލަށް އެއްވެސް މީހަކު އެއްވެސް އެއްޗެކޭ ނުކިޔާނެ. އެހެން ނޫނަސް އަހަރެން މީ ދައްތަގެ ދަރިއެއް ނޫނެއްނު. ދެން ކީއްވެގެންތަ ދައްތަ އެކަމާ ހާސްވަނީ؟ ޝުހުދާ ހީކުރަނީ ތިހެން ދޯ؟ މިއޮތީ ދެކުދިންގެ ހުރިހާ ޒިންމާއެއް އުފުލަން ހުރި ދައްތައެއް. އެހެންވީމަ އަހަރެން ކުރިމަތީ ތިހެން އުޅެގެނެއް ނުވާނެ. ހަމަ މިހާރު ތިކަން ހުއްޓާލާ. ދައްތަ އެކަމަކު މިކަމާ ދެން ނުބެހޭ. އަހަރެން މިދަނީ ބޭރަށް. ދައްތަ ދައްކާ ވާހަކަ އަޑުއެހޭކަށް ނޫން.